เข้าถึงเวลาต้องซ้ำ นี่เบิ่งติล่ะ ด้านข้างก็ต้องซ้ำนะนี่ แต่ว่าเจ้าของเพิ่นว่าจะบ่มาซ้ำดอก อันนี้นาใกล้เคียง ผู้ใหญ่การ นาห้วยผู้ใหญ่การ นาใกล้เคียง แต่ว่าปลาข่อผู้ใหญ่การที่ถ่ายให้เบิ่งนี่ เห็นวังหั่นบ่นี่ เห็นหม่องหั่นบ่นี่ ปลาข่อมันกระโดดอยู่หั่นพ่อมพ่อมพ่อม ปลาข่อเลี้ยงลูกคอก ตอนนี้มันค่อน มันมาอยู่นี่บัดนี้ แต่ถามว่าเอาได้บ่ มันเอาบ่ได้ดอก เบิ่งติล่ะนี่ ถ้าเอาแหมาหว่าน มันก็จะครอบเข้าไปนำ มันจะบ่ลงถึงพื้นเนาะ แต่ว่าถ้าเอาสวิงมาซ้อนกับน้ำ มันก็เป็นเวิ้ง ปลามันสามารถพุ่งไปได้ พุ้นน่ะ พุ้นอีกโตหนึ่ง พุ่งไปพุ้นน่ะ เห็นบ่ ขนาดได้ยินเสียงเฮามันยังพุ่งไปพุ่งมา ถามว่าน้ำมันหลายบ่ น้ำมันก็หลายเติบอยู่เด้นี่ ถ้าจะเอาได้ก็ต่อเมื่อน้ำมันค่อนหรือมันบกกว่านี้พุ้นล่ะ ค่อนน้อยๆ มันบกกว่านี้พุ้นล่ะนะครับเนาะ เอา นาห้วย สำหรับนาผู้ใหญ่การ ผู้ใหญ่การเป่งน้ำทิ้งเขาแล้ว หว่านเข้ารอบสองนี่ หว่านหม่องนั่นนะ ก็เลยเป่งน้ำถิ่ม พอเป่งน้ำถิ่มตอนนี้เข้าใหญ่ละ ผู้ใหญ่การตันน้ำไว้แล้ว แต่ว่าฝนบ่ตกเลย ตั้งแต่ตันน้ำ ฝนตกมันก็ตกบ่หลาย ตกมันบ่มีน้ำมีท่า มันตกอยู่ แต่ก็ยังดีที่มันบ่ตกเนาะ มันก็มีความชื้นอยู่ แต่ว่าผู้ใหญ่การก็อาศัยโซลาร์เซลล์นำ นี่ที่มันเห็นน้ำนี่ น้ำโซลาร์เซลล์ทั้งนั้นนะนี่ น้ำโซลาร์เซลล์ นี่น้ำโซลาร์เซลล์ พุ้น ก๊อกอยู่พุ้น พุ้น บาดาลอยู่พุ้น พุ้น อันนี้เอาน้ำจากห้วยมานี่ ดูดน้ำจากห้วยประจำหมู่บ้านมา ขึ้นแท็งก์ เสร็จแล้วก็ปล่อยมานะ แต่น้ำโซลาร์เซลล์ก็ฮู้ๆ กันอยู่เนาะ แดดแฮงก็น้ำแฮง แดดแฮงก็น้ำไหล ถ้าแดดบ่แฮง บ่มีแดดก็บ่ไหล ก็ส่ำนั่นละเนาะครับเนาะ มันบ่คือเฮาใช้ไฟฟ้า ปั๊มได้เบิดมื้อจังซี้ หรือว่าเครื่องสูบน้ำ มีน้ำมันก็เติมได้เบิดมื้อ ก็ยังดีกว่ามันบ่มีพี่น้อง ส่วนนี้ที่เห็นนี่น้ำ อันนี้เป็นน้ำฝนรวมน้ำนี่ล่ะ น้ำฝนรวมน้ำ แต่ว่านี่เข้ามันยังน้อยอยู่ ยังบ่ทันได้ซ้ำ ผู้ใหญ่การมาซ้ำทางกลางพุ้นก่อนนี่ ไอ้ซุมเป็นบวก เป็นบวกใหญ่ๆ น่ะ ผู้ใหญ่การซ้ำแล้วล่ะ บวกใหญ่ๆ พุ้นน่ะ ผู้ใหญ่การซ้ำแล้วล่ะ ก็เหลือทางพุ้นน่ะ บ่ลองยองแยงทางพุ้น ผู้ใหญ่การยังบ่ทันได้ซ้ำอยู่ทางพุ้นน่ะ ก็จะหลกหญ้าไปนำ หญ้าผือ หญ้าผือกับผือใหญ่เด้อบัดนี้ มันเขียวส่ำเข้านี่ เบิ่งบ่ออกเด้ ถ้าเอาไปใกล้ๆ มันน่ะ แล้วก็หญ้าดอกสโหน่ ดอกสโหน่บ่เท่าใดดอก ดึงออกมันก็หายล่ะ แต่ว่าหญ้าผือนี่แหละ วู้ย ปวดหัวหญ้าผือนี่ หลาย มันหลาย แต่ว่าก็ถือว่าปีนี้ก็ถือว่ายังบ่ค่อยเท่าใดเนาะ ยังบ่ค่อยเท่าใด แต่ว่าซุมนี้ก็ได้ซ้ำหลายอีก อ่ะ ผู้ใหญ่การมาเว้าเรื่องปุ๋ยพี่น้อง มาเว้ากันจักหน่อยหนึ่ง ในส่วนของเรื่องปุ๋ยคนละครึ่ง หรือว่าปุ๋ย 500 บาทนะครับนะ ที่ทางรัฐบาล ทางกระทรวงเกษตรและสหกรณ์ จับมือกับ ธ.ก.ส. ถือว่ากระทรวงเกษตรและสหกรณ์จับมือกับ ธ.ก.ส. เด้ ให้ปุ๋ยเกษตรกร 500 บาท ก็คือ 5,000 แล้วอนุมัติหรือยัง ยังบ่ทันได้อนุมัติ เข้าสู่ นบข. รอบที่ 2 เข้าแล้ว มาตรการนี้ออกมาแล้ว มาตรการนี้ นบข. เห็นชอบแล้วเด้ สี่มาตรการรวดเลย สี่มาตรการรวดเลยนะครับเนาะ ที่หยิบยกมาก็คือ ชะลอการขายข้าว ก็คือวัดเล้าเด้อพี่น้องเด้อ ตากข้าวไว้ แล้วก็เอาไว้ในเล้าในซาน ได้เงินฟรีตันละ 1,500 อยู่ เพิ่นซอยนะครับเนาะ แล้วอีกโครงการหนึ่งก็คือ ถ้าเฮาบ่ทำนานี่ ถ้าเฮาบ่ทำนานี่ ถ้าเฮาบ่เฮ็ดนา ถ้าเฮาบ่เฮ็ดนา แล้วเฮาไปปลูกกล้วย ที่ท่านพี่ชัยเว้าเนาะครับ ให้ไปปลูกกล้วยนี่ หรือว่าเฮาไปปลูกพืชอย่างอื่น โดยที่บ่แม่นข้าว ไปขึ้นทะเบียนเกษตรเลย ไปขึ้นทะเบียนเกษตรกรว่ายกเลิกการปลูกข้าว แต่ว่าผมจะปลูกต้นกล้วยจังซี้ สมมุติเด้ อันนี้สมมุติเนาะครับนะ ผมจะปลูกต้นกล้วยอีนี่ รัฐบาลจะซอยไร่ละ 1,500 ถือว่ามีการเปลี่ยนแปลงในการปลูกข้าว ปลูกพืชชนิดอื่นพี่น้อง รัฐบาลซอยไร่ละ 1,500 บ่เกิน 10 ไร่ แล้วซอยไปถึง 3 ถึง 5 ปี จะให้ไร่ละ 1,500 3 ถึง 5 ปีพุ้นเด้ สนใจบ่ สนใจบ่ สนใจกะยกเลิก ไปที่ทะเบียนเกษตรกร แล้วกะไปที่สำนักงานเกษตร บอกว่าผมยกเลิกขึ้นทะเบียนเกษตรกรในการปลูกข้าว ผมจะไปปลูกกล้วย ก็ขึ้นทะเบียนไป ก็คือจบละ ก็แค่นั้นพี่น้อง ได้ไร่ละ 1,500 เด้อ แต่ทั้งนี้ทั้งนั้นมันเป็นคำลม ยังบ่ทันได้อันนี้อยู่ ถ้าได้จะเฮ็ดดำเนินการจังใดต่อไป ต่อปีจะได้เงินอีหลีบ่ อันนี้ก็มาติดตามกันต่อไป แล้วคงอีกมาตรการหนึ่งก็คือการช่วยเหลือค่าพัฒนาคุณภาพข้าวนี่แหละ ไร่ละ 500 เปลี่ยนใหม่เลย จากไร่ละ 1,000 เป็นไร่ละ 500 ได้เงินสด 5,000 เนาะ คันว่า 10 ไร่ อย่างที่ฮู้ๆ กัน ยังเว้ามาหลายคลิปแล้ว ไร่ละ 5,000 อันนั้นก็คือเฮาบ่เว้าถึงละ ก็คือแน่นอนก็คือได้ไร่ละ 500 10 ไร่ได้ 5,000 แต่ว่าที่พ่อใหญ่กานต์จะมาเว้าก็คือเรื่องอีก 500 ก็คือเป็นปุ๋ย 10 ไร่คือกันได้ 5,000 แต่ว่าโอนเข้าบัญชี ธ.ก.ส. แล้วให้เกษตรกรไปโหลดแอปของ ธ.ก.ส. เพื่อที่จะไปสแกนจ่ายปัจจัยในการผลิต เฮาไปซื้อปุ๋ยจังซี่นี่ เฮาไปซื้อปุ๋ยจังซี่นี่ หรือว่าเฮาไปซื้ออุปกรณ์การเกษตรจังซี่นี่ เฮากะเบิ่งว่าในจังหวัดเฮานี่ อำเภอเฮามีร้านค้าไหนที่เข้าร่วมโครงการ พอได้รายชื่อแล้ว เฮาก็ไปร้านค้านั้นเลย เสร็จแล้ว เฮาก็ไปสแกนจ่าย จะเอาหยังก็ได้ วงเงิน 5,000 ในบัตรนี่ โอ้ แสดงว่าชาวนามีเครดิตเด้เนาะ ชาวนามีเครดิตเด้ 5,000 มาเด้น่ะ ต่อคน ถ้า 10 คนก็ 50,000 แล้วเด้ ร้านค้านี่จังใดจังใดก็เข้าร่วมโครงการแน่นอนอะ เผลอๆ ร้านที่เฮาไปเอาซุมื้อซุมื้อซุปีซุปีนี่ อาจจะเข้าร่วมก็ได้ แต่ว่ามันก็อยู่ในเงื่อนไข หรือว่าระเบียบของทาง ธ.ก.ส. เนาะ ของกระทรวงเกษตรและสหกรณ์ที่จะมีเงื่อนไขหยังเนี่ยนะ อันนั้นก็ว่ากันไปเรื่องของเขาล่ะพี่น้อง เฮาบ่ไปยุ่งดอก เฮาบ่ไปยุ่งดอก มันจะมีจังใดก็แล้วแต่เขา มีนอกมีในก็แล้วแต่เขา เฮาบ่ไปยุ่ง แต่ว่าเฮามาว่าปุ๋ยที่เพิ่นสิให้มานี่ ณ วันนี้วันที่ 29 วันที่ 29 มิถุนา ก็คือมาตรการคลอดออกมาแล้ว นบข. ในการประชุมครั้งที่ 2 มาตรการอนุมัติ คลอดออกมาแล้ว แล้วเงินจะเข้าบัญชีแล้วบ่ เงินจะเข้าบัญชีวันไหน ท่านรัฐมนตรีว่าการกระทรวงการคลัง ท่านพิชัย ชุณหวชิรนี่ แล้วก็ท่านปราโมทย์ เจริญศิลป์ ท่านปราโมทย์ เจริญศิลป์ แล้วก็รวมไปถึงอธิบดีกรมการข้าว เพิ่นเว้าแนวเดียวกัน เว้าคำตอบเดียวกัน บอกว่า สิ้นเดือนหรือว่าต้นเดือนกรกฎา จะประชุมวาระที่ 3 ในการประชุมร่วมกับ นบข. นบข. วาระที่ 3 ประชุมครั้งที่ 3 มื้อนั้นจะฮู้ชัดเจนขึ้นมาอีกจักหน่อย แต่ว่าทั้งนี้ทั้งนั้น ก่อนจะจ่ายเงินไร่ละ 1,000 นาปีนี่ หรือว่าปุ๋ยนี่ เพิ่นจะต้องจ่ายให้กับข้าวนาปังซะก่อน ไร่ละ 1,000 ข้าวนาปัง 10 ไร่ซะก่อน ถึงจะซอยข้าวนาปีได้ นี่ จังซั่น เฮาเว้าเรื่องปุ๋ยเนาะ จังซั่นปุ๋ยปี 68 มันจะทันใช้บ่ พ่อใหญ่กานต์ตอบได้เลยว่าบ่ทัน ถ้าเป็นแบบนี้บ่ทัน เพราะว่าเบิ่งข้าวพ่อใหญ่กานต์แต่ละเนี่ย เบิ่งติละเนี่ย ถ้ามันมีน้ำก้องแก้งนี่ ต้องใส่ปุ๋ยแล้วเด้เนี่ย ถ้ามันมีน้ำนี่ แบบข้างคันแทแบบอะไรเชอะชะแบบนี้ แบบนี้ละ ใส่ปุ๋ยได้เลยนี่ แต่ว่าตอนนี้มัน ทางพุ้นมันบ่มี ไอ้ซุมข้าวสูงๆ นี่ มันบ่มีน้ำนะเนี่ย บ่มีน้ำ นี่ ข้าวมันออกเหลืองๆ นี่ คือข้าวต้องการปุ๋ยแล้ว นี่ ใบเหลืองๆ นี่ ออกเหลืองๆ นี่ ข้าวมันต้องการปุ๋ยแล้วเด้นี่ นาห้วยพ่อใหญ่กานต์ไฮ่หนองนี่ 7 ไร่ อย่างน้อยก็ต้อง 5 กระสอบ 4 กระสอบ 4 กระสอบ อย่างน้อย 4 กระสอบ เอา อย่างน้อย 4 กระสอบ นี่ 4 กระสอบ 7 ไร่นี่ อย่างน้อย 4 กระสอบ แต่ว่าปกติพ่อใหญ่กานต์ก็ใส่ 3 กระสอบครึ่ง หรือว่า 4 กระสอบนี่ละ เนาะครับเนาะ มันต้องการปุ๋ยแล้ว ขอเพียงแต่ว่าถ้ามันมีน้ำ เฮาใส่ได้เลยนี่ ปุ๋ยสูตรเริ่มต้น ปุ๋ยสูตรเริ่มต้นเด้ แต่ว่าเห็นเขียวๆ พุ้นบ่ เห็นเขียวๆ เห็นเขียวๆ เขียวๆ บ่ นี่นะ นี่ เริ่มเขียวๆ นะ อันนั้นพ่อใหญ่กานต์หว่านขี้กากอัดเม็ด ปุ๋ยรองพื้นเนาะครับเนาะ ปุ๋ยรองพื้นไป แต่ถามว่า แล้วปุ๋ยมันจะได้ตอนไหน ปุ๋ยนี่น่าจะ เพราะมันเป็นโครงการใหม่เนาะครับเนาะ เป็นโครงการใหม่ จ่ายไร่ละ 500 พ่อใหญ่กานต์ว่าประมาณปลายเดือนพฤศจิกาหรือว่าธันวา โครงการนี้ถึงจะอนุมัติออกมา โครงการนี้ถึงจะอนุมัติออกมา แบบซุปีหั่นละ พ่อใหญ่กานต์ว่าบ่พลาดแน่นอน แบบซุปีเลย เพราะว่าซุปีก็ตุลาพฤศจิกานี่ มันน่าจะได้เงินไร่ละ 1,000 นั่น ปีกายก็ส่ำนี้เนาะครับเนาะ บางคนนี่พุ้น ธันวามกราบ่ได้ได้เงินน่ะ ธันวามกรา ฮอดมกราพุ้นได้เงินน่ะ โอ้ย ช้าโพด แล้วจะเอาปุ๋ยไปใส่ข้าวตอนไหนล่ะบัดนี้ ก็คือปุ๋ยนี่ ถ้าพ่อใหญ่กันเบิ่งในทางที่ดี คิดในแง่บวกเนาะ ก็คือถ้าเงินเข้า 5,000 บาทเข้าแล้ว ปุ๋ยก็จะได้พร้อมกัน เสร็จแล้ว ถ้าจะเอาก็คือ เฮาไปรูดเอาช่วงที่เฮาฤดูกาลทำนาปี 69 พุ้นล่ะพี่น้อง 69/70 พุ้นล่ะ 70 พุ้นล่ะเนาะครับเนาะ เพราะว่าปุ๋ยเฮาจะได้ใส่ปีหน้าพุ้นล่ะ แต่ว่าปีนี้บ่ทันแล้ว นอกจากว่าไผจะปลูกมันปลูกอ้อยจังซี่นี่ อันนั้นสามารถที่จะเอาไปใส่ได้ หรือว่าเฮ็ดนาปังจังซี่นี่ ทันอยู่ ถ้านาปังนี่ได้อยู่ แต่ว่าถ้านาปี ปีนี้ ปี 68 นี่บ่ได้เลยล่ะ ตอบได้เลย ปานนี้ยังบ่ทันได้ ถ้าเป็นภาษาเกษตร ถ้าเป็นภาษาไทบ้านก็ว่าบ่ฮู้สี่ บ่ฮู้ห้า เนาะครับเนาะ เอาไปเว้ากันเอาเอง บ่ฮู้สี่ บ่ฮู้ห้านั่นล่ะ พ่อใหญ่กันว่า แต่ว่าไทบ้านอาจจะว่าแซ่บกว่านั้นอยู่เด้ แม่นบ่ ไทบ้านเฮาอาจจะว่าแซ่บกว่านั้นอยู่ แต่ว่าพ่อใหญ่กันเว้า เดี๋ยวมันจะผิดกฎของเพิ่นเนาะครับนะ ในช่องยูทูบ เดี๋ยวมันจะผิดกฎของเพิ่น ก็บ่ฮู้สี่ บ่ฮู้ห้าหั่นล่ะ นี่ อันนี้เว้าถึงเกษตรกรเฮ็ดนาปีเด้อพี่น้องเด้อ แจ้งพี่น้องกับเกษตรกรชาวนาเฮา บ่ต้องรอ ปีนี้หาหมุนได้ก็หมุนซะก่อน หรือว่าหาไปเอาร้านเก่าร้านเดิมเฮาซะก่อน เงินเสี้ยเงินเซ็น ขายข้าวแล้วค่อยเอาไปให้เพิ่น ขายข้าวแล้วเอาไปให้เพิ่น หรือว่าไปหยิบยืมพี่น้องซะก่อน ขายข้าวแล้วก็ไปคืนเพิ่น นั่น คือกันนั่นล่ะ นะ คันว่าขายข้าวก็ได้หลายอยู่ดอก แต่ว่าปีนี้ให้ระมัดระวังอีกอย่างหนึ่งเด้อ เรื่องราคาข้าว มันเป็นสิ่งที่น่าเป็นห่วงอยู่เด้อ เรื่องราคาข้าว ถ้าหากว่าเป็นจังซี่เนาะครับเนาะ เป็นจังซี่ น่าเป็นห่วงอยู่เด้อพี่น้อง เพราะว่าหยัง เพราะว่ามันบ่งบอกเหมือนกับว่ารัฐบาลจ่ายมาตอนนี้ รัฐบาลเร่งมาประชุมตอนนี้ว่าราคาข้าวมันจะเหมือนจะตกต่ำ โดยที่ว่าสู่ปีนี่ ข้าวนาปีออกเด้ เกษตรกรเรียกร้องเอาไร่ละพันนั่น แต่ว่าปีนี้เริ่มต้นข้าวกำลังเขียวนี่ อนุมัติให้เลย นบข. เห็นชอบ คลอดมาสี่มาตรการออกมา แต่ว่ายังบ่ทันผ่าน ครม. นี่เห็นบ่ เหมือนกับส่งสัญญาณอีหยังสักอย่างหนึ่งเรื่องราคาข้าวเด้อพี่น้องเด้อ เพราะฉะนั้นก็ต้องทำใจเด้ ถ้าหากว่าข้าวตันละบ่ถึงหมื่นเนาะครับนะ ขายข้าวสดตันบ่ถึงหมื่น ราคาข้าวจะลดลงมานี่ ต้องทำใจเอาเด้อ แต่ว่าถ้าหากว่าเป็นจังซั่น รัฐบาลก็คือซ่อยน้อยแท้ ไร่ละ 500 บาทหนึ่ง ก็ค่อยมาเว้ากันต่อไป มาตรการต่อไปเนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ